สวัสดีครับ วันนี้มาอยู่กับช่องแฟมิลี่คนบ้านๆ เนาะครับผม ก็มีโอกาส เป็นจังไดครับ แซ่บบ่ แซ่บ แซ่บจังได แซ่บเป็นจังได ว่าบ่ออก เคเอฟซีครับผมเนาะ หลังจากพระหน่อยบวชเสร็จเนาะ ก็มาซื้อเลี้ยงเอฟซี ลุงเวทเอาบ่ครับ เอาเลยครับ จวดสักชิ้นครับ ครับ ครับผม นี่ครับ เพิ่งฟื้นครับผม เพิ่งฟื้น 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 นี่ครับ เอฟซีลุงเวท บ่ได้พักผ่อน จวดเคเอฟซีต่อเนาะ ครับผม ก็เห็นทุกคนเหนื่อยๆ กัน ครับ ก็เลยซื้อมาเลี้ยงครับผม ครับผม แซ่บบ่ บ่แซ่บ แซ่บบ่ โอ้ บ่แซ่บ ยังไปขึ้นร้านไหม แซ่บบ่ มาดูอันนี้ครับ อ้าว โอ้ มันเขินนะ มากินเคเอฟซีบ่นี่ ไก่ทอดบ้านๆ บ่เอา บ่แซ่บ เคเอฟซีมันคือแซ่บอย่างไรนะครับ บ่มีผู้อยู่ มีแต่เด็กน้อย นี่ครับ ก็ไปเอาเอง ก็บรรยากาศเนาะ ใส่คน เดี๋ยวละ เป็นจังไงครับ อร่อย อร่อย อากาศร้อนไหมครับ ร้อน ร้อน ร้อนสุดๆ เลยนะ ร้อนสุดเลยครับผม เออ ต้องจวด ทั้งเหนื่อยด้วย จวดเหล้าสักแก้วสองแก้วเนี่ยครับผม นี่นะ นี่ครับเป็นบรรยากาศ ไอ้คนหลังครัวเก็บงานแล้ว เก็บงานนะครับ เก็บงานเก็บเนื้อ กำลังแบ่งพี่แบ่งน้องกิน มี แบ่ง แนวใดก็แบ่ง เนื้อมันเหลือ กระดูกเหลือ เฮาก็แบ่งกันไป แม่นครับผม ที่เขาเจ้ามาซอย มาซอยงาน งานเนาะ พวกเราพวกแม่ เราจะไม่มีให้เงินเนาะ แต่เราน้ำใจเราก็คือ เอาน้ำใจ ของกลุ่ม นี่ดู กิน เขาดูกันละ ครับ นี่ ครับ ตามแกงเขาได้เอาแกงกันล่ะ แบ่งกัน กินคือ อย่าไปกิน ซ้ำกันล่ะ สภาพก็ได้ ซ้ำกันล่ะ บ่มีหวง บ่ บ่มีหวงบ้านนอกของเราครับผม อันนี้คือประเพณีบ้านเฮามันเหลือแนวใดก็ ครับ เอานำกัน ประเพณีบ้านๆ เนาะครับ เนี่ยใส่ถุงเนาะ ใส่ถุง ก็แบ่งปันกันไป อันนี้คือแบ่งพวก ครับ แบ่งปันที่อยู่หลังครัวเนาะ แม่น หลังครัว ครับ มันมาซอยงานจนแล้วเสร็จ เออ ถือว่า ครับ สิ่งสำคัญเลยเนาะ ขาดบ่ได้ครับผม ถ้าบ่มีพวก หลังครัวในงานนี่ โอ้ งานบ่สำเร็จเหมือนกัน ครับผม นี่ครับ แล้วดูเหลือนี่ ครับ เดี๋ยวไปดูพ่อนะ พ่อ แดงไหน กินเคเอฟซี ถามว่าแซ่บบ่ นี่ครับเนาะ เออ ไข่ไก่ ก็เอฟซีแซ่บ แซ่บอยู่ แซ่บ แซ่บ เออ แซ่บ เคเอฟซี เคเอฟซีครับผม เออ แซ่บเนี่ยพ่อ ก็ เอฟซี เอฟซีแซ่บ เนาะ เป็นอาหารที่ทอดเอง มันบ่แซ่บจังซี่เนาะ แต่ซื้อเขากิน ซื้อของเขาแพงก็แพง เออ เออ แต่ว่าเฮาเฮ็ดกินเองแซ่บกว่านี้ แซ่บกว่านี้เนาะ แต่อย่างว่าเนาะ เด็กๆ ชอบกิน ก็เลยซื้อมา เด็กๆ มันชอบกิน หลังงานบวชครับผม ก็เลยซื้อมาให้เด็กๆ กินกันสักหน่อยครับ เด็กๆ กับพ่อ ครับ ตาก็ ครับผม กิน นี่ก็เสร็จงานบวชเรียบร้อยเนาะ ครับ ก็รู้สึกเนาะ ปลื้มปิติยินดี เออ ขอฝากขอบคุณแฟนๆ แฟนๆ ทุกคนครับผม เออ ขอขอบคุณเด้อลูกเด้อ ครับ ให้ลูกๆ ทุกคนร่ำๆ รวยๆ ครับผม ให้ถืกหวยรางวัลที่ 1 เด้อ สุขุทุกคน เบิดสุคนนั่นล่ะลูกเอ้ย ครับผม มีความสวัสดี ครับ เจริญในหน้าที่การงานเด้อ ครับ สวัสดีครับ สวัสดีครับ ครับผม นี่ครับบรรยากาศครับผม เนาะ ประมาณนี้ครับ นี่เจ้าตัวเล็ก อิ่มแล้วบ่ โอ้ย มาดูกล่อง ผมแพนไปก็กล่อง กระโปรงคือบ่ดึงลง ดึงกระโปรงลงแม่ บอกเลยนะคะ เป็นจังไดครับฝั่งนี้ สวัสดี ครับผม พ่อใช้แม่ยาตำครับผม สวัสดีค่ะ พ่อใช้แม่ยาตำแชนแนล บอกเลยจ้ะ เคเอฟซีครับพี่น้อง เคเอฟซี น้องตรงขับรถซิ่งมากจ้ะ แซ่บๆ นี่ครับ ไก่บ้านเยอะแยะไม่กิน ไปกินเคเอฟซีเนาะ เออ โอ้ย มาถึงบ้านนอกมากินเคเอฟซี กินเคเอฟซีกับน้ำชา ป๊อด เก๊กฮวยว่ะ เก๊กฮวยบูดเลยบ่ เก๊กฮวยบูด โอ้ย แม่นอีหลี เก๊กฮวยบูด นู่นเอาไปนู่น นู่น เดินอยู่นะ เออ ซอยมาสักข้างปะ เอาขาสักข้างนะ เออ ควายครับ จวดๆ ครับผม ครับผม จวดๆ ครับพี่น้อง จวดๆ จวดๆ นี่ครับ เนาะ บรรยากาศบ้านๆ มะม่วง มีครบทุกอย่าง ไข่เจียว ครับ กินกับข้าว ก็บรรยากาศเนาะ หลังงานบวชก็จวดๆ กัน คือต่างคนต่างเหนื่อยครับ สลบสลายกัน เป็นเรื่องธรรมดาครับ ครับผม ต่างคนก็เนาะ ครับ ไปเต็มที่ครับผม เต็มที่ เก็บ ก็ไปเคลียร์หนี้ จ่ายนั่นจ่ายนี่เสร็จเรียบร้อยครับผม เวทก็พักผ่อน แล้วก็ตอนนี้ถึงเวลาพักผ่อนเนาะ ลุงเวทก็มองกล้องเลยไหม อันนี้ก็ถ่ายภาพบรรยากาศหลังงาน ลุงเวท เสร็จ บอกตาไส้ครับแม่ตั้มบอกว่า พ่อใหญ่ไส้ครับแม่ตั้ม เคลียร์เอาเด้อ บ่ต้องไปห่วงเจ้าภาพว่า เคลียร์เอาเด้อนะ เออ เจ้าภาพ เจ้า จ้าภาพบ่ไหว ขอเวลาพักผ่อนก่อน ครับผม เจ้าภาพขอเวลาพักผ่อน ให้พ่อใหญ่ไซกับแม่ตั้มมันเคี่ยวเลย ครับผม ดูแลเจ้าภาพว่าซั่นครับ เพิ่นนั่น ขอขอบคุณทุกคนเนาะ ครับผม ที่ช่วยงานกัน ครับ ถนัดคนละด้านก็เนาะ ถนัดใครถนัดมัน ลุงเวทก็เว้าเล่นกับตาไซครับ เหมือนพี่น้อง เหมือน ครับ พี่น้องกัน เออ ครับผม กะแล้วงานแล้ว ทุกคนก็พากันกลับเบิด กะเดี๋ยวจะน้องจงรีเทิร์นครับ พ่อใหญ่ไซ แม่ตั้มเนาะ ครับ ขอขอบคุณหลายๆเด้อ ครับผมครับ ครับผม คลิปนี้ก็ประมาณนี้เนาะ ขอบคุณหลายๆ ครับผม เดี๋ยวเจอกันนะครับ ครับผม อันนี้เสร็จงานบวช แม่นครับ หน่อยพากิน เฮาสิได้ เอาอีกบ่ล่ะ เอาหยัง เอาหยังลูก เอาหยังวะ ฉายานันทวังโสครับผม ครับผม ก็เดี๋ยวเจอกันนะว่าหลังจากออกจากสึกออกมาแล้ว ครับผม เดี๋ยวรอชมเมนูแล้วก็ทริป เด็ดๆ ที่เด็ดๆ เฮาสิพาไปเที่ยวไปเรื่อย ไปเรื่อยๆ จุดหมายของเราบ่ค่อยมีครับผม โอเคครับ เดี๋ยวรอเจอกันครับ ครับผม คลิปนี้ก็อาจจะเป็นคลิปสุดท้ายก่อนที่ หลังจากนั้นก็คือต้องรออีกที อัพคลิปว่าตอนบวชเลยเนาะ ก็ตอนลาสิกขา เออ ลาสิกขาออกมา เพราะตอนนี้ก็ลุงเวทก็บ่ถนัดเอียงกล้องเอียงเกิ้ง แม่นครับ เฮ็ดบ่เป็นแม่ แม่นครับ แต่ถ้าผมอยู่นี่หลายวันมันก็ช่วยได้ ครับผม แต่ผม มีแต่น้องจงแหละ เนาะ มันติดงาน ครับ ติดอะไร แต่ก็คือเสร็จงานตรงนี้เรียบร้อยแล้วครับ ครับผม เคลียร์เรียบร้อย อันนี้ก็คืออยู่เป็นเนาะ เป็นหมู่เป็นเพื่อน เป็นพี่เป็นน้อง กัน ครับ เฮ็ดก็เฮ็ดได้อยู่ แต่ว่ามันก็บ่ถนัดคือกันกับ ครับผม น้องจงกับเจ้า ครับ ไปเฮ็ดข้างๆเนาะ แม่นครับผม ก็ลุงเวทก็มีแต่ถนัดแน่ก็ ครับ จับแต่มีดกับตะหลิว แม่นครับผม แม่นว่าล่ะ ครับ กับพี่เฮ็ดกับข้าว ครับผม สู้กิน คลิปนี้ก็ลากันไปก่อนเนาะ ครับ ประมาณนี้ครับผม บรรยากาศ ครับ โอเคครับ ครับ ทุกคนก็ฝากเป็นกำลังใจกันต่อไปครับผมเนาะ ครับ อย่าเพิ่งทิ้งกัน เก็บงานไปเรื่อยๆอยู่ ครับ เหลืออีกหลายอย่างอยู่ ครับผม ก็เก็บไปเนาะ ก็จะเหลืองานกระจิกกระจ้อยเรื่อยๆ แต่ก็หลายอย่าง คนมันก็เมียน้ำล้านำ ครับ ล้าเป็นเรื่องธรรมดาครับเนาะ งานอย่างนี้ โอเคครับ ลากันไปก่อนกับช่องแมมลี่คนบ้านๆครับผม ขอบคุณครับ ครับ ครับผม สวัสดีครับ ครับผม ขอบคุณครับ ครับผม สวัสดีครับ ครับ บ๊ายบายครับ ครับผม